ครับผมพี่น้องครับ สวัสดีครับทุกๆ ท่าน กำลังอยู่กับบ่าวมีและท้องฟ้าที่สวยงาม ยูทูบช่องอีสานบ้านข่อยเอง พร้อมด้วยช่องใหม่ของยูทูบ บ่าวมีคนบ่หมาน ฝากติดฝากตาม ฝากไลค์ฝากแชร์เหมือนเดิมคือเก่าพี่น้องผม เอ้า มาเที่ยวนี้ มันก็ต้องไอ้นี่ ตามล่าหาหนูเจ็บพี่น้องผม ตามล่าหาหนูบ่วงเสีย เราก็สิมาปักบ่วงเพิ่ม เฮ็ดใหม่ๆ สดๆ บ่ได้เฮ็ดคลิปให้พี่น้องเบิ่งนี่ บ่าวมีเปลี่ยนลวด ลวดมันแข็ง อันของเก่าที่เฮ็ด ไปเอาของหนุ่มฟุกมาหาห้อมสิเบิดแล้ว ก็เลยยักวังตี 5 กว่านั่นพี่น้อง ยักวังตี 5 กว่าได้ประมาณ 20 กว่าหลัง สิใส่ใหม่ๆ ให้พี่น้องเบิ่ง เอาเบื้องต้นบ่พูดพร่ำทำเพลง คันว่าใส่ก็ใส่เลยพี่น้อง คันว่าใส่ก็ใส่เลย สิบ่ให้ นี่ครับ ปักให้เห็นเลย นี่คองพี่น้อง นี่คอง นี่ก็ปักลงนี่เลยเนาะพี่น้องเนาะ เอาเข้าฮูเข้าจังหน่อย นี่ครับผม เรียบร้อยพี่น้อง นี่คอง โทรศัพท์ก็เหี่ย เอา เดี๋ยวสิไปขออ้ายขอซายเพิ่นไปปักหั่นอีกจักสองหลัง ไหนเขาก็เอามาอ้อยพี่น้องผม บ่วงเสียต้องตามพี่น้อง บ่วงเสียบ่าวมีแนะนำเลยว่าต้องตามพี่น้องผม ต้องตามมันเสียไปไส มันอยู่แบบใด บ่ตามบ่ได้เด้อพี่น้องเด้อ เดี๋ยวเฮายังไปเบิ่งมันเสียได้จั่งใด บ่าวมีเป็นที่สงสัยเป็นอย่างยิ่งว่ามันสิเสียได้จั่งใด บ่วงคักๆ ไปพี่น้อง ก็หวังว่าอ้ายซายลาวสิบ่ทันมากู้เนาะครับเนาะ คือกู้เพิ่นเห็นบ่วงเฮาเพิ่นก็ฮู้อยู่ดอกพี่น้องผม มันเกี่ยวเข้าไว้เนี่ย หนูมันแล่นป่าเข้าพี่น้อง หนูมันแล่นป่าเข้า ก็ต้องเอาคองที่ชัดเจนเท่านั้นล่ะครับ เฮาจั่งสิกล้าใส่ เฮาบ่เหยียบเข้าเหยียบน้ำเพิ่นเนาะครับเนาะ มันมีบ่ล่ะพี่น้องคองเนี่ย มีคอง มันมีฮอยหนูบ่ มีอยู่พี่น้อง มีอยู่ มีฮอยเที่ยวฮอยย่างอยู่ ไสล่ะ คองขึ้นไส คือบ่เห็น บ่ชัดเจนเว้ย เอ๊ะ ก็น่าสิชัดเจนกว่านี้ เอ้า ปักนี่พี่น้อง ปักนี่เนาะครับเนาะ ใส่พี่น้องว่าเป็นตามี คองมันเป็นคองเก่าๆ เนาะครับเนาะ เอ้า บ่าวมีว่าเห็นคองชัดเจนอยู่เด้ มันสิไปไส คืนพี่น้องผม คืนแนวนี่ บรรยากาศท้องทุ่งนาอันสวยงาม เป็นอย่างยิ่งเนาะครับเนาะ นี่ บ่าวมีบ่กล้าล่วงนาเพิ่น เพราะว่าเข้ามันเป็นเข้าลักษณะที่มันล้มแล้ว มันเป็นเข้าล้มแล้ว เฮาบ่สามารถสิไปย่างล่วงได้เด้พี่น้อง ต้องเข้าใจหม่องนี้เด้อครับเด้อ ต้องเข้าใจหม่องนี้ คันเฮาไปย่างล่วง มันก็บ่ดีบ่งามละหม่องนี้ ก็ต้องเข้าใจกันตามนี้เด้อครับเด้อ ปักนี่หลังหนึ่ง สิบ่มีหม่องปักเลยบ่เย็น มันคือเป็นคอง นี่ก็คอง เป็นคองเก่าๆ คันมันเป็นเขาจั่งซี้ เฮาสิไปย่างลวดลูดของเขาเจ้าบ่ได้พี่น้อง ต้องถอยคืนเด้อครับเด้อ คันย่างเหยียบเขาเขาเจ้า มันก็ใจเขาใจเฮาเนาะครับเนาะ เฮาก็บ่อยากเฮ็ดล่ะพี่น้อง เอา ปักนี่จักหลังพี่น้องผม เอา นี่หลังหนึ่ง ไป จำให้มันได้นี่หลังหนึ่ง อันหลังหนึ่ง เฮาก็บ่กล้าว่าแล้วเนาะพี่น้องเนาะ เฮาก็บ่กล้า อันนี้เขาเจ้า แต่ว่าม่วนหมายนี่ พี่น้องติดตามไปทุก EP ติดตามไปเรื่อยๆ พี่น้องสิฮู้เลยว่า หมายนี่เป็นหมายที่ปักบ่วงม่วนที่สุดพี่น้อง เพราะว่ามันถืกดุ มันถืกดุ แล้วก็เป็นหมายที่น่าค้นหา น่าติดตามเป็นอย่างยิ่งพี่น้อง ไป เขานั้น เอาไปอ้อยผุ่นหม่องสา หลังจากที่บ่าวมีสั่นตอกไปแล้วเป็นจั่งใดพี่น้อง แล่นมาเฟียขาอยู่ก็มีเนาะครับเนาะ หลังจากที่บ่าวมีสั่นตอกแล้ว แล่นมาเฟียขาอยู่ก็มี โพดคักบ่หนูนาบ่าวมี มีอยู่บ่ เบิ่ง อุ้ย อุ้ย คลองทางข้าง โอ้ มันแล่นคลองทางข้าง แล่นนี่ แล่นไปนี่ เอ้า เฮาสิห่างทางลุ่มอีกหลังหนึ่งพี่น้อง นี่ละ สไตล์บ่าวมี มาหายามมื้อเช้าพี่น้อง บ่าวมีสิบ่หายามมื้อแลงเด้ บ่าวมีมาหาบัวหางบ่วงนี่ บ่าวมีสิมาหายามมื้อเช้าตัวพี่น้อง นี่ครับ นี่ เอา ทางพุ่นก็เปิดเพลงมาบาดนี้ เดี๋ยวเฮาจั่งไปลัวลุดนำกัน ให้เพลงมันเซาก่อนพี่น้อง ลุย เฮ้ย อันนี้พี่น้อง ห่างไว้จั่งซี้เลย นี่ครับ นี่คลอง นี่คลองครับ แล้วเฮาก็สิเดินไปนี่บาด โฮกๆ นี่พี่น้อง อันนี้พี่น้องผม หมายดินี่ ตรงหมาย หลังนี่เป็นตาจำยากพี่น้อง แต่ว่าก็มัดไว้อยู่ อยากได้บักขนแดงล่ะพี่น้องเอ้ย มันก็ชัดเจนแทบทุกคลองอยู่เด้ แต่ว่ามัน โอ้ มันสิบ่เบิดก่อนบ่บ่วง เอาพี่น้องผม หมายคือเก่าครับ ต่อเนื่องกันไปเลยพี่น้องผมนี่ นั่นฮูออกมา ไป โอ้ย พร้อมสิเบิดมือละบ่วง ต่อพี่น้องผม ต่อ คันอยู่นี่บ่มี คันอยู่นี่บ่มี เหยียบลงไปเลยพี่น้องบาดนี่ มันต้องมีคลองนะ หนูบ่มีคลองจั่งใด เป็นคลองอยู่พี่น้อง จัดไปอีก จวด เดี๋ยวจั่งไปหาหลังมันหายพี่น้อง บ่าวมีขอห่างก่อน างแล้ว หมายบาดนี่ ก็ต้องหมายคือเก่าพี่น้อง ยากแท้เด้เดี๋ยวนี้ ครับ นี่การห้างบ่วงที่ดีต้องหมายแนวนี้เด้อพี่น้องเด้อ นี่บ่วงเฮา นี่แหละคล้อง คล้องมันไป ไปห้างทางพุ้นพี่น้อง แบบนี้บ่ไหว รับรองว่าบ่วงเบิดแน่นอน จักสิหาคล้องใส่แหน่ คล้องหลาย หลายเกินไป หลายบ่าวมีก็บ่ไหวพี่น้องเอ้ย พุ้นน่ะขวดแซวสะอยู่ หนูเพิ่นก็เลย อันนี้ก็ถืกแล้ว ไปพี่น้องผม ไปทางพุ้น บ่วงสิบ่พอ นี่แหละครับ ชีวิตการหาอยากหากินมันต้องเฮ็ด เพราะว่าคุณราชันเพิ่นสั่งไว้เจ็ดตัว เจ็ดตัวมันก็สิให้เงินอยู่ดอก ให้บ่าวมีเอาไปส่งกุดซุม เสะ โอ้ย บ่แม่นหมาบ่พี่น้องเอาไปกิน โอ้ย เสะ หนูถืกบ่วงแล้วมันเสียแม่พี่น้อง ก็บ่าวมีว่า ไป เออ บุกคักเจ้า เขาสิถอดตัวนี้ออกเด้อครับเด้อ เอา เขาสิถอดตัวนี้ออก เพราะว่ามันแข็งลวด เขาสิใส่ลวดเส้นน้อย คือตัวนี้ ห้างพี่น้อง นี่พี่น้องผม ห้างแล้วก็มีหลังนี่ หลังนี่ก็ห้างไว้อยู่ มันแล่นสอดใส่วะ แปลกใจหนูตัวนี้ ไปครับ บ่เห็นขวยพี่น้อง ผมบ่เห็นขวย บ่เห็นขวย เอานี่พี่น้องผม เรียบร้อยไปอีกหนึ่งหลังสำหรับหมายทองคำเด้อครับเด้อ ถืกดีพี่น้องหมายนี่ ก็ว่ามันได้อยู่นี่บ่มื้อเช้าตัวหนึ่ง คือบ่ได้ เอ๊ะ เอ๊ะ ไปใส่ เดี๋ยว ห้างไว้นี่อีกหลังหนึ่งก่อน ว่ามันถืกอยู่บ่พี่น้องมื้อเช้า ว่ามีว่ามันถืกอยู่นี่ เอา นี่พี่น้อง ไป บ่ใส่บ่แล้ว บ่เบิด บ่เซา บ่าวมีละงงไปเบิดเลย คันมัดนี่ บ่วงมันก็ต้องอยู่นี่ บ่วงมันไปไส โอ้ บ่วงอยู่หั่น ไปพี่น้องผม บ่วงอยู่นี่พี่น้อง นี่อีกพี่น้องผม นี่อีกหลังหนึ่ง เป็นขว้างมาจังสิ ส่วนบ่วงบักขนแดงเฮาก็ปล่อยไว้จังสิพี่น้องผม ปล่อยไว้จังสิละ เออ นี่บ่วงบักขนแดงเฮาเด้อครับเด้อนี่ เออ นี่ จะสิหางจังได เอาบ่าวมีสิหางบ่วงไว้นี่ดีกว่า หางบ่วงไว้นี่ดีกว่าพี่น้อง หลังนี่ถือเป็นที่เด็ดเด้อพี่น้องเด้อนี่ ถือเป็นที่เด็ดประจำมื้อเลยพี่น้องผม นี่ อันนี้ครับผม ส่วนบักขนแดงเดี๋ยวบ่าวมีมาแต่ง ยามบ่วงบักขนแดงพี่น้อง รูดซื่อๆ รูดซื่อๆ เดี๋ยวมาจัดการ หางแล้วก่อนพี่น้องเอ้ย หางแล้วก่อน นี่ บาดนี่หลังมันเสีย นี่ล่ะที่บ่าวมีอยากฮู้มันสิไปไส นี่ คนแนะนำให้มาหาอีกเด้ พี่น้องเขาแนะนำให้มาหาอีก นี่พี่น้องมันเกี่ยวเกี่ยวอยู่นี่ตัวเอา เกี่ยวเกี่ยวอยู่นี่แล้วมันสิไปไสได้นี่ เกี่ยวอยู่จั่งซี้ แมวบ่พี่น้องเอา พี่น้องคิดว่าอีหยังนี่ เดี๋ยวหานำกันก่อน นี่ก็บักขนแดงเด้อพี่น้องเด้อ อันนี้รูดซื่อๆนี่ บ่วงบักขนแดง เสียกรูดซื่อๆ นี่ มันสิไปไสพี่น้องว่า โอ้ย พี่น้อง เห็นแล้วพี่น้องผม ยี่ เอ้า เฮ้ย บ่วงไปไสบาดนี่ เห็นแล้วพี่น้อง เห็นแล้ว เห็นแล้ว น้ำหนูไอ้นี่ เห็นแล้ว เอ้า ลักไปไสพี่น้อง ลักไปไสพี่น้องผม ลักไปไส แรงแงงอยู่นี่แหม โอ้ย ครับพี่น้องผม ก็ห่างไว้เนาะพี่น้องเนาะ บัดเทื่อฟลุก ห่างไว้บัดเทื่อฟลุกพี่น้อง นี่ นี่ครับผม เพลงก็บ่ปิดจักเทื่อพี่น้องเอ้ย เอ้า แล้วส่วนหนูของเฮา มันมาอยู่จั่งซี้ นี่ห้อยถืกบ่วง เห็นบ่พี่น้อง นี่ห้อยบ่วง นี่ห้อยถืกบ่วง และพาดมานี่ บาดมันมาวางแรงแงงอยู่นี่ สาบานให้ตาย บ่าวมีเฮาก็เห็น ก็คิดว่าเป็นหมานั่นล่ะพี่น้อง แต่ว่าบ่าวมีก็นำได้อยู่เด้อครับเด้อ ถือว่าได้ตัวพี่น้องผม ถือว่าได้ตัวนำหนู พาบ่วงหนี เพราะว่ามีห้อยหมาขวดหูอยู่หั่น มีห้อยหมาขวดหูอยู่หั่น แล้วก็ไปต่อ เอ้า จังใดก็ขอบคุณทุกไลค์ทุกซับทุกการติดการตามเหมือนเดิมคือเก่าพี่น้องผม เอาเกินได้พี่น้อง เอาไปใส่กัน เทิงเบิด 4 แต้ม แล้วบ่าวมีหาอ้อมโพนไปเลยนี่ เอา ขอบคุณครับ สวัสดีครับพี่น้องผม นี่ละ บ่มาบ่ฮู้ แต่ว่าบ่ฮู้ว่าบ่วงไปไส เป็นห้อยมุนๆอยู่ เป็นห้อยมุนๆอยู่ บ่าวมีก็ได้หาไว้เบิดแล้ว บ่ว่าสิเป็นหลังนี้ แล้วก็เป็นขว้างไปนี่ หลังนั้น แล้วก็หลังนี้ นี่ เออ แล้วก็หลังนี้ มีปีกก็บ่รอดพี่น้องผม ยี่ห้า ไปอ้อยเขาต่อบาดนี่ สิอ้อยเขายิงเด้อพี่น้องบาดนี่ เอา สิอ้อยเขายิงกัน ไป ขอบคุณครับ สวัสดีครับพี่น้องผม แจ๋ว เอา